大燈科金榜題名，小燈科洞房花燭，費咗許多功夫，才把公主制服。哈哈，正是天台好友如相問，笑子溫柔是我鄉啊！下去。好，待我進去洞房，先行個夫妻之禮先得。喲，唔通我今晚飲多幾杯，錯認門口？冇錯到啊！定係公主今日受了委屈，氣在心頭，故而閉門相拒啊！混熟夫妻陪個小心就是。公主開門啦！公主開門啦！冇動靜嘅。公主請開門啦！誰個大夫小叫啊？係我啊！你係誰人啊？我係誰人？我係三關主帥當朝駙馬，你嘅丈夫孟非紅啦喂！哦，好個坐鎮三關，係如水深舊情啊迷，怎麼會一朝滿，都不能開頭人下氣節的官口。公主
門前終了會，嘆夫妻。今晚合歡盛大禮，春宵一刻萬金貴，請開門，代夫入去啦。我在門外下跪啊！不過係禮尚往來，對你呀已經係從輕發落噶啦。咁就好，夫妻變了鬥氣，夫妻今晚未入溫柔鄉，我先臨荊棘壓地，好似你自然小奇我願得那在今夜花燭亮照，應該係有情蜜那意，多台在於門前相會，真係聽見你講嘅動情你逼我快來，逼我跪，又嫌快步，又嫌遲，哪裏有半點夫妻情和意想起心頭，多謝開佛那你為難地想起今天所為確係我有些不對。當時只想制服個刁蠻公主，想唔到大傷夫妻感情，難怪公主佢氣老嘅。也罷，份屬夫妻，還是賠過不是啦。嗱，公主，今日確係我一時之錯，望你海量汪涵開道房門對我入去，賠過不是啦。賠過不是啦，咁就算噶啦。我要罰你跪在門外叩3個響頭。叩3個響頭？公主，嗱，我響門外跪啦、叩啦，咁你都睇唔到啊？哈哈，我可以叫齊喜連喜宴侍女宮娥出嚟看住做個證人噶。咁啊，仲衰。
嗱，公主，你咁就太把丈夫欺負啦。係你欺負我先嘅，我唔管咁多。如果你唔叩頭認錯，我見你一日就欺你一日，見你一年就欺你一年，見你一世仲要欺你一世。哇，欺一世添啊！嗱，公主，我老實同你講啦，老公俾老婆欺得多，會傻噶。咁你嫁個傻老公，有何樂趣啊？你講乜嘢話？你講話老公俾老婆欺得多會傻嘅？係啊。我真係唔信啊！如果咁樣講，全街嘅男人都係傻噶啦！我唔管咁多，如果你唔叩頭認錯，我就揭得開門，你可以上清楚，上到天光再講多一味詞。真係奇啊奇，公子是到天光，再講都也未遲。今晚正是新婚快樂時，本是共琴奏樂意，變了鴛鴦拍嚟。玉樓和人追，夜涼已水，轉眼便已更三故意。嗱，公主，我知錯啦，開門啦！嗱，公主嗱，我跪啦，開門啦！嗱，公主嗱，我叩頭啦！開門啦！高啊聲，低啊聲，輕聲也不使啊事。對象皇帝咁之類，拍得不到話又是不得嚟，真是無謀可對。枉我讀遍七經八史，學貫文林，暢曉兵機，難分難解難理，今晚注定嫌是在長手，孤單單似舊陣啊！
麼門外人不知有不義。